2024లో జరిగిపోయిన ఎలక్షన్ విషయంలో లేదా 2029 రాబోయే ఎలక్షన్ విషయంలో లోకేష్ గారికి ఎంత ధీమా అంటే అంత ధీమా అండి. ఎన్నిక బ్యాలెట్తో వచ్చినా సరే, ఈవీఎంతో వచ్చినా సరే తెలుగుదేశం పార్టీ గెలుపు ఎవరు ఆపలేరు అంటూ అతను వేసినటువంటి సవాల్ 2024లో నిజమైంది. 2029లో కూడా నిజం కాబోయే అవకాశాలు మనకి కళ్ళకి స్పష్టంగా కనబడుతున్నాయండి. ఏది ఏమైనా వైసీపీ ప్రభుత్వం ఇప్పుడున్న తీరును బట్టి 2029లో టీడీపీకి మరియు కూటమికి తిరిగే లేదని చెప్పాలి. ఈ వీడియో చూసిన తర్వాత మీ అభిప్రాయాన్ని కామెంట్ రూపంలో చెప్పండి. తెలుగుదేశం పార్టీ జెండా పీకేస్తారని ఎంతో మంది అన్నారు. అలాంటి వాళ్ళు ఈ రోజు అడ్రస్ లేకుండా పోయారు. అది మనందరం చూస్తున్నాం. ఆనాడు చెప్పా, ఈవీఎం అయినా బ్యాలెట్ అయినా గెలుపు మనదే.